তোরে গুটিলিমু। হায় রে দাঁত, আর দাঁতরও বা দুষ কিতা? আইজ অতরা বছর ধরি ফান চাবাইতে চাবাইতে নাই নি ফান। বালা বুরা দুই ভাই থাকি তো কি একটা লগে রাখি। ভালোবাসা মারামারি দেখলে গিয়া ঝগড়া লাগাই। সিরাতই মুসল্লিয়ান বলে যাই, শুন রে ভাই, সিরাতর মুসল্লিয়ান বলে যাই। হাছা মাতলে শরম করে, মিছা মাতলে আরাম পাই। ও ভাই সাহেব, সিঙ্গা লাগাইবায়? তুমার বাড়ি কই গো? বাড়ি দিয়া কিতা করতায়? ওই তো বট ফাটাই। সিঙ্গা লাগাইবায়? সিঙ্গার বিষয়ে আমরা পরে মাতমুনে, দরকার লাগলে আমার বডিত সিঙ্গা ফিট করি রাখি দিমু। তুমি আমারে আগে অখান কও চাইন, তুমি অত সুন্দর অইলা কিলা, তুমার অত নুরানি চেহারা অইলো কিলা, তুমি কি জাত কিরি মাখো? কি কইতাছুন? আবল তাবল কি কই? আমি বলতেছি যে তোমার মুখ এত দলা কিভাবে করলে তুমি? তুমি কি ক্রিম মাখো তোমার মুখে? ক্রিম? ক্রিম যে লাগাইবাম, টেকা দিব কেডা, হে? আমি ক্রিম টিরিম লাগাই না, আমরা অইলাম গিয়া সিঙ্গা লাগাই, সিঙ্গা লাগাইবায়? সিঙ্গা, সিঙ্গা আমার বডিত পরে লাগাইমুনে। আচ্ছা, তুমি কও চাইন, তুমি আমাকে বলো যে তোমার ঘরে কি জুয়ান জুয়ান আরো বইন আছে তোমার? কি? জুয়ান জুয়ান বইন আছে নি তোমার? বইন? আছে বেগটাই। আছে, ইতা ওলা কিতা তোমার মতো সুন্দরী নি? তারাও কি তোমার মতো মুখে ক্রিম লাগায় নি? তারাও কি ওলা দবদবা সাদা নি? আছে তো বেগটা না। সব ঠিক না, কিছু আছে, ছাট কালা আছে না নি? কালার বাজ আছে। কি কই না বুঝতে পারলাম, কুনটাই বুঝবা পারি না, বুঝছো? আমি বলতেছি যে তোমার মা মনে হয় দলা আছলা, তোমার বাপ মনে হয় কালা আছলা, ও মিক্স অইয়া, মানে কালায় দলায়, মানে হকল সুন্দর, সুন্দরী, হেইটা কইতাছো? অয়, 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 সুন্দরী। না, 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 বেগটা সুন্দর না। কিছু কালা আছে, ও তো ওখানে ছাট আছে, আচ্ছা, যাই হোক। অখন বিষয় অইলো গিয়া আর ইয়া, আমার ঘরর বউ যে, বুঝছো নি? আমার ঘরর বউ ডানোর ফটো লাখান সেফা দেবা, বুঝছো নি? আর তুমি সিঙ্গালা করি বেটি অত সুন্দর। ইস। কিতা? না, কইরাম আমার যদি একটা দামি মোবাইল থাকতো, তে তোমার সাথে আমি একটা সেলফি তুললাম অনে। সেলফি কিতা? সেলফি কিতা কও? Photo, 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 photo. Photo তুলবায়? আপনে ফটো তুলবায় কেরে, হে? আপনে কিতা সিঙ্গা লাগাইবায়? ও সোনা মাই, ও সোনা মাই গো, তোর নাক, তোর নাকে দি আমি তোর মুখে চাইছি গো বইন গো, আগে নাক দেখছি না গো বইন, তোর নাক তো একবারে ছুরির লাখান ধার, কুমড়া দেওয়া মাত্র গেচ্ছারি দুই টুকরা। ওই মিয়া, আপনে তো লুচ্চা কেরে, আপনে বিয়া টিয়া করছইন না? বিয়া করছি, আমার ঘরো তো কইলাম না, বউ এগু আছে, ডানোর ফটো লাখান সেফা। ও, তুমি তো আবার বুঝতায় না মনে হয়। আমার ঘরে বউ একটা আছে, এ বউ অইলো গিয়া ডানোর ফটোর মতো চেফা ডেফা, বুঝছো নি? তোমার লাখান সুন্দরী নায়। আরে মিয়া, তুমি তো লুচ্চা, বুঝছো? বউ থইয়া পরর বেটিন্তরে দিয়া চাও। সিঙ্গা লাগাইবায়? অখন যাগি গো বইন, আমার বউ আছে। আমার ঘরে বউ এখন ঘরে আছে, বুঝছো নি? তুমি এখন চলে যাও, তোমার সাথে আমি পরে কথা বলবো। তাইলে মিয়া ফাও ফাও কথা পারছইন কেরে, এতরা পারছইন কেরে এতক্ষণ ধরি? সমস্যা নাই, তুমি যে সিঙ্গা লাগাও, এ সিঙ্গা আমার কলিজার মাঝে লাগাই দিমু, কোনো সমস্যা নাই। এ মিয়া, সিঙ্গা লাগাইবায় গো, সিঙ্গা। আমি লাগাইমু বে, লাগাইমু, খালি ওই বাড়িত আমার বউ বে। তোমাকে দেখার পরে আমারই বুকের ভিতরে উতাল পাতাল ঢেউ বইতাছে। ওগো সিঙ্গা লাগাউরি, উতাল পাতাল ঢেউ বইতাছে। কই বা তেরা ভাই, বাজারো গেছলায় না কিতা? জি ভাইসাব, বাজার করি আইরাম। তুমারে দেখিয়া রে বা ভাই, খুব খারাপ লাগে। খারাপ লাগে? ভাইসাব, আমি কিতা আপনার খারাপি করছি, কউক্কা চাইন? আমি তুমারে কথাটা বুঝাইতাম পারছি না। আসলে ই খারাপ, ই খারাপ নায়। তুমারে দেখিয়া দুখ লাগে ভাই, দুখ লাগে। কেনে? আমারে দেখিয়া তুমার দুখ লাগে কেনে? অখানও কইতাম চাইরাম, তুমার ভাইয়ে বিয়া এখান করিয়া অখন আরোখান করতা চাইরা। তুমার ভাই এক জারাটা খিয়াল করইন না, তুমারও তো বয়স অইছে না। আমার ভাইয়ে যে আরোখান বিয়া করতা, ইখান আপনারে কে কইলো? ইখান বেটার তনে মনে আছে, তুমি ইতা বুঝতায় নায়, তা দেখলেউ বুঝা যায়। আচ্ছা, আপনে বুঝলা কিলা? আমারে একটুতা বুঝাইয়া কউক্কা চাইন। ও বাবা রে, পুত রে ভাই, তুমারে আমি কেনে, আমার চৌদ্দ গুষ্টিয়ে বুঝাইতে পারতো নায়। তুমার দুখ লাগছিল, তুমারে দেখিয়ার লাগি মাতাইছলাম। তুমি লাগাইলা অনো তেনা ফেসাই গায় গিয়ারি। তুমি বিয়া করো, না বুড়া অইয়া ঘরো থাকিয়া মরো, আমার ইতা দেখার দরকার নাই। ভাইসাব, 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 আপনে কিতা আমার লগে মাইর করতা না কিতা? ভাইসাব, তুমার লগে আর মাইর করতাম, তুমার দেখিয়া কইছলাম দুখ লাগছে। তুমি বুড়া অইয়া ফাঁকি দিরায় যে, ইতা খেয়াল আছে নি? না, কতদিন কইছো ভাইরে বিয়া করা, বিয়া করা। বেটা এখান আছো, এখান করো। আমি বরিয়াতি খাইমু, আমার কিতা দাওয়াত দিলে গিয়া খাইতাম। ওই, ওই তো বিয়া লাগাইতাম আর হেজাত করিতে আইয়া। আমরা তো যাইমু। মাগনা খাইতে আইয়া বিয়া। তুই আর তোর কপালো বিয়া নাই। নিজেও করছো না, আমারে করাইতে বিয়া। এরে হুনো, তুমি আমারে না বুঝাইলে অইবো, তুমি বুঝো। তুই তো আমি দেখরাম 144 ধারা ভঙ্গ করিলিছস। 144 ভঙ্গ করিলিছস। আচ্ছা, তুই কিতা করতে চাস, ক চাইন? কিতা চাস তুই? কিতা চাই? তুমি যেতা শুরু করছো, আর কিতা করতাম আমি? এই, তুই আর ইবাতে এই হকল মাত তুললে কেনে? তুই কেনে দিন দিন ই গুনার কামটা কররে? কেনে বে? ই দুজখি কেনে অইরে? কেনে গুনার কামটা কররে? আমি গুনা করাম? সিঙ্গা লাগাউরি বেটিরে যেন জিগাইরায়, কি জাত ক্রিম মাইক্কা বেটি সুন্দর অর, ইখান গুনা অয় না নি? ইখান গুনা অয় না? ইখান গুনা কি গুনা না, ইখান আমি তোরে বুঝাইমু নি। ইখান কিতা তুই বুঝরে না নি? ইখান কিতা? হে? অখন যদি আমি মাতি, মাতলেও তো কইবে বলে ফেলেছি। মাতলেও তো কইবে বলে ফেলেছি, কিন্তু বলতে হয় আমার। এই, এখান কথা ক চাইন, আইজ তোরে শাদি মুবারক করিয়া কতটা বছর অইছে তোরে আমার ঘরো আনছি? ক। 7 বছর। 7 বছর। এখন পর্যন্ত আমি বাইচ্চার মুখ দেখছি না। এখন পর্যন্ত এগু বাইচ্চায় আমারে বাপ কইয়া ডাকলো না, বুকুত আইয়া জড়াইয়া ধরলো না, বুলে, "আব্বা।" একদিন তা কইলো না বুলে একটা বাইচ্চায়, বুলে, "আব্বা, আমার লাগি সুইট আইন্নো, চকলেট আইন্নো, হে, পটেটো চিপস আইন্নো।" কইছে নি কিচ্ছু? হে, ইখান কিতা গুনা অয় নায় নি? এর লাগি কিতা আমার দোষ নি? ডাক্তারে তো কইছেউ তুমার দোষ। ইগু এমবিবিএস নিশ্চিত, এই ডাক্তার এমবিবিএস নিশ্চিত নকল মারিয়া পাস করছে, বুঝছত নি? আর আমার দোষ কি তোর দোষ? হে? বিয়া এখান করবার সুযোগ দিলা, তো দেখিলিমু নে কার দোষ, বুঝছত নি? হিখানো তো মত দেস না, ফাল মারস, ফাল মারি টুলি টুলি যাস, হে? কেনে? বিয়া করতায় কেনে? আমি তো আছি। আইজ অয় না, কাইল অয় না, অইবো তো। তুমি আছো, তুমি আছো, তুমারে দি তো আমার অইতো নায়। আমার নু কইলাম নু বাইচ্চা কাইচ্চাও লাগবো, আমারে বাইচ্চায় আমার আব্বা কইয়া ডাকতে অইবো। কাট্টুশ আলীর ওয়ারিশ থুইয়া দিতাম না দুনিয়ায়, হে? আমার ই সম্পত্তি কে খাইতো? তে কিতা করতায়? তুমি কিতা অখন বিয়া করিলিতায় নি আরোখান? অতার লাগি তাও সিঙ্গা লাগাউরি বেটির লগ লইছো নি তুমি, হে? সিঙ্গা লাগাউরি বেটির লগ। যাগি হরি যা, হরি যা, তুই হরি যা, হরি যা, আমি কুন ঘটনা ঘটাইলিমু। ওই, কুন ঘটনা ঘটাইলিবা? ঘটাইয়া তো হারছো, সিঙ্গা লাগাউরি বেটি। হায় রে হায়। ই কুন বেমার? ইগু তো মনে অয় রোগ আছে, ও রোগর চিকিৎসা পয়লা করানি লাগবো। হে? কিছু মাতিয়ালে খারাপ কুন আলো। সিঙ্গা লাগাউরি বেটি কি তুই, ওই তো কি তুই? সবার উপরে মানুষ সত্তা, তাহার উপরে নাই। সিঙ্গা লাগাইগু তাই পেশা। এর লাগি তাই খারাপ নায়। তোমাকে দেখার পরে আমার এই বুকের ভিতরে উতাল পাতাল ঢেউ বইতাছে। ও, ও, তোমার, তোর লাখান নায়, এগু তোর লাখান নায়। ধানর ফটোর লাখান সেবা ডেবা কই থাকি এগু আনছিলাম। তোমাকে দেখার পরে আমার এই বুকের ভিতরে। তুমি কে গো? আমি যেই অই, সিঙ্গা লাগাইবায়? না, না, আমি সিঙ্গা লাগাইতাম কেনে? আমার তো কুনু সমস্যা নাই। সমস্যা না? না। বাড়ি কিতা আপনার? ওই, ওই, আমার আর আমার ভাই, আমরা দুইজন থাকি। ভাবিও আছইন আমার। ভাবি আছে? ওই যে লম্বা একটা খাটাস বেটা আছে না, লম্বা, লম্বা, এটা আপনার কেডা? আমার ভাই, আমার শ্রদ্ধেয় বড় ভাই তাইন। আপনার শ্রদ্ধেয় বড় ভাই? এই, ওই, ওই। শ্রদ্ধেয় বড় ভাইর গুষ্টি কিলাই? হে বেটারে, আমি কই সিঙ্গা লাগাইবায়? বেটা আমারে কয় আমি এত সুন্দর কেরে, হে? এমনে কয় কেরে? আমার ভাইয়ে তো হাছা কথা কইছইন, একবারে ঠিক কথা কইছইন। তুমার বাপর গেছে কিতা তুমি আয়না দেখছো না নি? আয়না দেখলে বুঝলায় নে তুমি কত সুন্দর। তোর কথায় তো কুনু মজা নাই, ফাইনসা। যাই হোক, শাদি করছস? সাদী ভাই, সাদী ভাইর বাড়ি অইলো গি ওই যে সামনে ঘর, এর পিছর ঘর অইলো গি সাদীর ভাই। তানে তো পাইতা নায়, তাইন তো বিদেশ। আরে দূর যা, এই শাদি, হেই শাদি না। আমি তোরে কইতাছি, তুই বিয়া শাদি করছস? বিয়া, বিয়া, বিয়া করছস? না রে বাবা, না, না, আমি ই জুট ঝামেলাত নাই, বুঝছো নি? ভাই একজনে তো বিয়া করছইন, আমি দেখরাম সারাদিন ভাবির লগে খালি দরবার করইন, কাজিয়া যে অতা করইন, দরবার করইন, বুঝছো নি? আর বাক্কা কত বছর অই গেছে না নি, এখনো বাইচ্চা অইছে না, আমার ভাবির ঘরর বাইচ্চা অইছে না, বুঝছো নি? না, তুমি মানুষটা ভালা আছো, ফার্স্ট ক্লাস। তুমার লাগি আমি একটা মাইয়া খুঁজুম, বিয়া করবা? তুমি রাজি অইবা? রাজি তো আছি, কিন্তু আমরার একটা সমস্যা আছে গো, ইটা বংশগত, বুঝছো নি? আমরা বিয়া শাদি করলে বাইচ্চা অয় না। ওই যে আমার ভাইয়ে বিয়া করছইন না নি, 7 বছর অই গেছে, এখনো বাইচ্চা পাইছইন না। বাদে কইবা কইলাম না, এরলাগি কইলাম। ইটা কিতা তুমরার বংশগত রোগ? না, বংশগত ইটা পুরা কওয়া যাইতো নায়। বংশগত অইলে তো আমরা দুনিয়াত আইলাম না অনে। আমার বাবার তো সমস্যা থাকলো অনে। বাপর তো কুনু সমস্যা নাই, আমরা দুই ভাই আইছি। অউ আমরার বেলা গিয়া অউ সমস্যাটাত পড়ি গেছি আর কি, বুঝছো নি? এর লাগি কইলাম। দেখি। ভাবি, কিতা অইছে গো? তুমার মুখ অত বেজার কেনে? কুন্তা অইছে না রে ভাই, আমার তকদিরখান খুব বালা। লাল ভাই, আমি এখান কথা কই, আমি কুনদিন দে ভাই যাইমুগি, এর আগে তুমি এখান বিয়া করিলাও রে বা ভাই। তুমি যাইতায়গি? তুমি যুদি ই বাড়ি থাকি যাওগি, আমি কিতা থাকমুনি মনো করো ই বাড়িত? বুঝছি, কঙ্কালে মনে অয় কুন্তা কইছে, নায় নি? পারে না রে ভাই কঙ্কাল কইতো, যত অউক তুমার তো বড় ভাই। আইজ রে ভাই দেখছি সিঙ্গা লাগাউরি বেটির লগে যে পিরিতির মাত মাতইন, সব তো আমি দূরই থাকি দেখছি। ও, এর লাগি তো বেটি আমরার বাড়ির কান্দাত আছিল, এর লাগি তো তানরে দেখতো পারছে না। ও ভাবি, অউ বেটিরে কিতা হাল কদিয়া কুমির হারাইতাছে নানি ভাইয়ে? সিঙ্গা লাগাউরি বেটিয়ে তানরে পাত্তাও দিছে না, আমি দূর থাকি সব দেখছি। আচ্ছা ভাবি, ধরো, ইতা চিন্তা করিও না, ধরো, বাজার ন। আর একটা কথা কইরাম ভাবি, আমি যুদি বিয়া করি, তে যে বেটির বাইচ্চা আছে, আমি অউ বেটিরে বিয়া করমু, বুঝছো? ই কিতা কও লাল ভাই, তুমি বিয়াতি বেটি বিয়া করতায়, আমি থাকতে তুমারে ই কাম করবার দিতাম নায়। তুমার তান কুনু বুদ্ধি নাই দেখো, এর লাগি তো বুঝো না। আমার ভাইয়ে যে বিয়া করছে, বাইচ্চা অইছে নি, আমারও অইতো না, এর লাগি বুঝো না কেনে? বুঝিলিতায়, বুঝলে তো বুঝিলিছো, বুঝিলিতায়। খানি, আমি খানির ব্যবস্থা করিব, বুঝছো নি? তুমি শুধু রাজি অইয়া গেলে আমি সারা জীবন তোমাকে খাওয়াবো। হে মানে খাওয়াইতেন করে, হে? আমি কিতা আপনার বউ লাগি? বউ লাগি? সময় মতো খালি তিনবার কবুল কইলে, তুমি যদি সময় মতো তিনবার কবুল বলে ফেলো, তে বউ অইতে আর সময় লাগবো নি, বউ তো অই যিবা। ওই মিয়া, হেই, আপনে কি কইতাছইন, এ? আপনার মাথা কিতা ঠিক আছে, এ? আপনার ঘরো বউ রাখিয়া আপনে আমারে কইতাছইন বিয়া করবার কথা, হ্যাঁ? আপনে কয়টা বিয়া করলে আপনার শখ মিটবো? কয়টা বিয়া করবাইন, হ্যাঁ? ইয়াল্লা, তুমার ভিতরে যে এত দয়া, এত মায়া, এত মমতা, এত মহাব্বত, আমি চিন্তা করতাম পারছি না। বিশ্বাস করো, তুমি আমার আউয়ালে আখের, তুমারে যদি আমি বিয়া করিলাই না নি, আর আমি জীবনে, এই জীবনে এক জবানে কইরাম, কাট্টুশ আলী এক জবানে কইরাম, আর জীবনে বিয়ার নাম লইতাম না, বুঝছো নি? তুমি খালি বউ সাজিয়া বই থাকবায়, আর আমি তুমারে জামাই হিসাবে লই আইমু। তুমি বধূ সেজে থাকবে, আমি পালকি নিয়ে আসবো। না, না তো পালকি মিলে না, আটাই লই আইমু। আমার কিন্তু শাদি অইছে, আমার একটা ছাওয়ালও আছে। হের বাপে হেরে ছোট দিয়া ফালাইয়া গেছে। আমি তো যাই নাই, বুঝছইন? আমি তার মা, আমি কেমনে ফালাইয়া যাই? কুনু সমস্যা নাই, কটা এগুনি, কুনু সমস্যা নাই, কিন্তু গুনা আছে। এগুনা ছয়গু যদি অইতো আমি রাজি, এক পায়ে খাড়া রাজি, মানে তো দুই পায়ে খাড়া, বুঝছো নি? তুমি মনে করলে ছয়গু অইলে এক পায়ে খাড়া দিলাম, মানে কুনু সমস্যা অইতো না, কুনু সমস্যা অইতো না, bonus, bonus. Bonus তো কইতাছইন, পরে আবার শাদির পরে যদি আপনার বউ আর ভাই যদি আমার গর্দনা ধরে বাইর কইরা দেয়? তুমি কিতা বললায়? তুমিও কিতা বললায়? তুমার কথা হুনে আমি, আমার মনের ভিতরে আঘাত লেগেছে, বুঝছো নি? চট করে আঘাত লাগছে। বউয়া বাগে ইল্লি, তাই, দরকার লাগে তাই বাগে ইল্লি। ভাই, তান জাগা অংশ ভাগ্যে দেড় করে, তান বাজু দিলে। শুনো, এনে তো বিয়ার আগে বেটাইন্তে কত কথা কয়, আমার জবান তো মানে একটা, আমার এক জবান, আমি যেখান কই ওখান করি কিন্তু। করো। ওই, ওই, ওই। কিতা বুঝতাম এখন? আমি আসলে বুঝবার পারতাছি না আসলে। আমি রাজি, রাজি, রাজি। তুমি বধূ সেজে বই যাও, আর আমি পালকি, সরি, দুঃখিত। পালকি নিতে না, আটাই নিয়ে যাই। আচ্ছা, তাই চিন্তা করি, চিন্তা করুন যা। চিন্তার কথা কিতা না, টাকা তো চিন্তা করিলে। আমি তো কইলাম তোর বাচ্চা বোনাস তো লইলাম আমি গোস্তিয়া। আব্বা ডাকো নি আমারে? ওই, আব্বা। তোমার ছেলে আমাকে আব্বা ডাকবে? হ্যাঁ, হ্যাঁ। কোনো সমস্যা না, আমি তাকে সন্তানের মতো আদর করবো, বুকে লালন পালন করবো, বুকে রাখবো তাকে। আচ্ছা, আপনি যেমনে কথা কইন এমনি করুন, বুঝছেন? এমনি আমি আসলে বেড়াছেড়া লাগিয়া যাইতে, কিতা কইন? ওই, আমি তো, তুমি নকল মাত, আমার কথা যে তুমি বুঝো না, এর জন্য আমি মনে করিলাম এই তোমার ভাষায় কথা বলতে চাই, কিন্তু আমার তো বেড়াছেড়া লাগি যায়। কিছু নিতে রাজি? দে, চিন্তা করতে দে, এই নে, এমন করতাছইন কেরে, তুমি এমনই বিয়া, অখনই বিয়া করিয়া লাইবায়। না, অখন আমি ওটা না করিলিমু, অন্য কাজী পরিচিত আছে, কোনো সমস্যা নাই, তুমি অন্য রাজি লইয়া অন্য করিলিমু, বুঝছো নি? ও ভাবি, ভাবি, ও ভাই, ও ভাই, আসো, হলো। কিতা অইছে লাল ভাই? আই, তোমার জামাইর মাথা উঠে ফাটাই ফেলাই দিব আমি কইলাম। মাথা তুমি উঠি গেছে কইলাম। আমার রেডি করা জিনিস বাদ দিছে তোমার জামাইয়ে। কিতা অইছে লাল ভাই, আমারে বুঝাইয়া কও। কিতা অইছে না, অখান আগে কও। ওই যে সিঙ্গা লাগানি বেটি এগু আইছিল, সুন্দর লইয়া, পকপকা, ওগুরে তোমার জামাইয়ে বিয়া করিলার। হি কিতা কও? আমি হিদিনও কইছি, আমার কুন ডাকাতি অই যার। ওই, ওই, অখন তো নিজর উপরে পড়ছে, অখন জাগাত আইছো নায় নি? ও লাল ভাই, আমার কি ডাকাতি অইলো গো? আমার কি ডাকাতি? ওই যে এখান দিয়া নামু বন্ধ করো। বাড়িত কিতা অইছে রে? কেউ মারা গেছে নি? কেউ কিতা গত অই গেছে না কিতা? না তো। এক, দুই, তিন, এক, দুই, তিন। তিনজন তো আমরা আছি। তে ই উড়ি দিয়া কান্দো মানে কিতা অইছে? মরছে উঠছে না কিতা? না, না, অখনো মরছে না, অখনো মরছে না, তবে মরি যিবো। মরণ তার অতি নিকট আইছে। ওই যে নাইকল কইয়া টাস করি মাথাত বাড়ি মারমু না নি, ভাবি, তো দেখো মরি যিবো। ওই যে তোমার ডায়লগ বন্ধ করো, আমারে বিষ আনিয়া তো আমি বিষ খাইয়া মরি যাই। ও, বুঝরাম। তুমরা বিয়ার গেরান পাই গেছো, নানি? ও তেরা মিয়া, লাভ তো তুমার একটু বেশি অইবো, বুঝছো নি? তুমি দুগু ভাবি পাইলায়, বুঝছো নি? ডাবল, বুঝছো নি? এগু অইলো সেফা ডেফার, এগু অইলো সুন্দরী। লাভ তো তুমার বেশি, লগে বাকি যে এগু আছে। ও ভাই, হ্যাঁ? তুমি ওই যে রিফিউজি বেটি বিয়া করতায়, তুমার কিতা শরম করতো নায় নি? কিন্তু শরমর কিতা? সবার উপরে মানুষ সত্য, তাহার উপরে নাই। হে যে কুনু স্থানো থাকতো পারে, কুনু সমস্যা নাই, বুঝছো নি? বিষয়টা অইলো লাভ তুমার বেশি, হ্যাঁ? আর তুমারও লাভ, কিন্তু তুমি সব কাজ হইছে করো, টুকটাক কাম কাজ তাইও করবো নে, বুঝছো নি? তুমার একটু সাহায্য সহযোগিতা দিব। আর তুমি মুখ করি ভাবি রাখিও, হ্যাঁ? ঠিক আছে না? তো কথা ফাইনাল কিন্তু। ঠিক আছে, ঠিক আছে, ঠিক আছে। Final, final. আইজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া। ও মালেকা, মালেকা। কিতা অইছে? ও বারো, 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 বারো। বারো, তোমারই বারো। সংগঠন অইলো, যেখান কই এখান মন দিয়া হুনো, বুঝছো নি? বিষয় অইলো সপ্তাহ হলে তুমি আমার ঘরো পয়লা আইছো, বড় বউ, হ্যাঁ? তুমার এটা প্রায়োরিটি বেশি থাকবো, বুঝছো নি? তুমার গুরুত্ব বেশি থাকবো। এর লাগি মন খারাপ করিও না, বুঝছো নি? মনটা ছোট করিও না, হ্যাঁ? আর একলা একলা শুভ কামো যাইরাম, দ্বিতীয় শাদি মুবারক, দোয়া করিও আমার লাগি। আচ্ছা, যাউক্কা, সকাল সকাল আনছেন। ও কথা খান তো একদিন হাসি মারিয়া কও না কেনে, একটু মায়ার সুরে কও না কেনে, তখন আমি যাইতে আমার একটা শক্তি পাইমু আর কি। আচ্ছা, যাউক্কা, সকালে আনছেন। ঠিক আছে। আইজ ময়নার গায়ে হলুদ খায়, মানে গান তো যায় না। আইজ ময়নার গায়ে হলুদ তো যায় না। মালকা বানুর দেশে রে, কাট্টুশালি যাইবা। না, না, ব্যাপার অইছে ভাই, চিন্তা করি দিলাম, আপনে এখান এখান করি দুখানো বিয়া করি দিরা। আমার বায় যে আপনে কুনু নজর দিরা না, এর লাগি ভাই আমিও কাম শেষ করি দিছি। বাচ্চা সহ নি? ওই। তুমার কাম দেখি আমি খুশি অইছি ভাই, খুশি অইছি ভাই, মনে পারে পুরা খুশি অইছি, কুনু সমস্যা নাই। তবে বাছুর ওগু না আনলে পারতায়। ভাই, ব্যাপার অইছে আমি চিন্তা করলাম, আপনে যে বিয়া করছইন, আপনে তো 7 বছর অই গেছে না নি ভাই? হ্যাঁ, 7 বছর অই গেছে। একটা বাচ্চা অইছে না, আমার ভাতিজা ভাতিজি নাই। হ্যাঁ, আপনেও বাবা অইতা পারছইন না। হউ চিন্তায় আমি যে হউ চিন্তা করতাম না করি আর কি আমি বোনাস সহ আমি বিয়া করি লিছি ভাই। ওই, এক কাম করো, এই মালেকা যাও, মুখখানটা দেখাইলাই, পুরা সালাম দিতে অইবো না। ওই, ওই, আমরা হকলে মিলিয়া মুখখানটা দেখিলাই। ওই, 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 দেখিলাই, দেখিলাই। মুখখানটা তুলো গো বইন। হেই! সিঙ্গে লাগাইবে? এই, না, না, এই বিয়া আমি মানি না। এই বিয়া আমি মানবো না, কোনোভাবেই মানবো না। মানবো না, মানি না। আর ওই বনি, ওই হইতো না। এই তেরা মিয়া, তুই কাম কিলা করবি? তুই মনে করে নি, ও আবাদি বেটি আর ও বাছুর ওগু লগে তুই ঘরো হামাই দিবে? জীবনেও নাই, জীবনেও নাই। ইগুরে বাছুর কইবা না কইলাম, বাছুর কইবা না, ইগু আমার বাচ্চা। হ্যাঁ? আর তাই আমার বউ। নিজে যখন বিয়া করতা আছলা, তখন তো আবাদি মানছইন না, বাচ্চা সহ বিয়া করলা অনে। আর আমি বিয়া করছি, ইগু যায় আবাদি, আর ইগু যায় বাছুর নায় নি? এই তেরা মিয়া, তোর অত বড় সাহস, তোর কইয়া বুকরে দুই টুকরা করি আইজ কইলজা দেখিলিমু তোর কথা। কইলা, কইলা দুই টুকরা, কইলা বুক, কইলা দুই টুকরা। গল্লা লইয়া, গল্লা লইয়া, অন্যার গল্লা লইয়া, অন্যার গল্লা লইয়া, এই মাথা ফাটাই দিছি। কিতা কইছইন? আমার জামাইর মাথা ফাটাইবেন না? আমার জামাইর মাথা ফাটাইন, ফাটাইন। আপনার মাথা ফাটাইবাম। হ্যাঁ? ই কিতা কইন? কিতা, হ্যাঁ?